ได้อิหยังอีน้อย มางานเขาน่ะได้แนวมาฝาก จ้า โอ้ย บุญมาห่อใหญ่แท้ อันนี้น่ะ ของเหลือบ่ ป๊าดเฮ้ย เบิ่งแหน่ ได้บุญมาฝากจ้า ของใส่ถุงอันนี้มาอย่างดีนะจ๊ะ นี่คือว่าเขาใส่ของชำร่วยให้นางอีหยังนี่แหละ มางานบุญงานแจก ได้ห่อ อันถุงของชำร่วยค่ะ ตำไหม้แต่ว่า หรือว่ามันกินบ่เบิดแหละมา ตำไหม้เบิด เดี๋ยวเอาจารย์มาแหน่ เบิ่งแหน่นี่เพิ่นมาเยี่ยมมาเยียน ส่วนของชำร่วยกินเบิดแล้ว นางถามบ่ได้ขึ้นมาบ่ ให้ยายบัวตำให้ เออ อันนี้ก็ให้ยายนี่ลงเฮ้ย ปูเนาะ ทั้งข้าวปุ้นข้าวปาด โอ้ย จะแม่นดี น้ำมันเบิดแล้ว เขาก็เลยกำลังเฮ็ดใหม่ นางถามมาอยู่นี่หั่น เลยได้แต่เศษน้ำ บ่ นางถามมาอยู่ มันนั่นแหละแพ้กูแต่เมื่อวานนี่ เออ พี่น้องมันเฮ้ย ยังอยู่เฮือนอยู่ หากยังบ่ทันมา โอ้ย กลัวบ่ได้ถามเขาก่อน ลงมากินเลี้ยง สิเมือ มันติดไว้ที่ เออ นางทางใจ เฮ็ดแต่ยายบัว แล้วก็เลยมากินนั่ง เด้ นี่พอดีเลยนางมา แล้วก็สิยืมมือนางอันมาปลูกอันนี้ซอย บ่ได้ให้เมือ ปลูกหยัง เอ้า เนี่ยแต่สวนข่อยน่ะ บ่ทันได้มีหยังปลูก มื้อแลงเลยสิอ้อมอันนั้นตะข่าย เฮาก็เอามาอันนี้ เฮาก็ปลูกแต่กล้วยกับอันนี้ ไปหากบก็บ่ได้อีน้อย ป้อยอยู่ ป้อยผีขี้ถี่แถวน่ะ ได้กบสองโต พันได้เกิด ไผสิเคย อย่างน้อยเข้าไปอันหากบกัน อย่างน้อยก็ห้าหกโตขึ้นไปแล้วว่า อย่างบ่ได้ก็ได้ อันนี้เป็นสองโตอีเล็ดเด็ด เป็น มันเป็นตาสิมีอยู่แม่นบ่ เป็นตาค่ะ หากบ่ก็คือบ่ได้นี่ กู้ได้กับบ่ซอยม้อย ปกติเฮาหาแถวนาเหือมันเหือนมันแห้งเนาะ มันก็ได้แต่ว่าบ่มีจ้ะ เออ มื้ออื่นส่งแกะ นั่นแหละเพิ่นว่า อ้ายลงมื้ออื่นแหละ พาอ้ายไปหาแหน่เด้อ เฮาก็พามัน พาเราไปหาทางนา เก็บดอกไม้นาฉัน โอ้ วันเสาร์มื้ออื่น ถ้ามันก็น่าสิมาตอนแลงมื้อนี้นะ แลงมื้อนี้ คันเรามานะ ปกตินะ คือว่าแล้วงานหน้าบ้านก็เขาไปเดินก็เฮ็ดแล้วบ่ได้เลย อ๋อ คือสิได้มามื้อ วันนี้เพิ่นก็มาโมบุญพี่น้อง เจ๊อำมาลาเพิ่นมาโมบุญในบ้านเทยเฒ่านี่จ้า แล้วเพิ่นก็ได้เอาบุญมาฝากนำนี่ มื้อนี้ในถุงหนึ่ง เอาบุญมาฝากพ่อเสี่ยว ตำแซ่บๆเลย นี่เฮ้ย เฮาก็บ่ได้กินแล้ว มาฝากแต่พ่อเสี่ยว ใส่ติ่งสิคอเขาใส่ถุงบ่ เขาเฮ็ดนำอยู่หั่นบ่ กินก็กินผู้เดียวมันเหลือพ่อเสี่ยวเอ้ย เออ โอ้ย ผู้นั่งนำบ่เฮ้ย แม่นไม่เป็นนั่งนำ ต้มได้ใส่เลย ใส่เสน่ห์มาพร้อมอีก บ่มีหมักในนมในน้อยมานั่งนำบ่ โอ้ย พวกเฮ็ดเสื้อกับพวกอันก็มีหมักหล่อเลย แม่นบ่ มีแต่หมักหล่อ เฮ็ดมีผู้อยากงาม มีแหนมีเล้งไว้ได้ มีเป็นตาผู้คืออยู่บ่ เป็นตาเขาเอิ้นเอื้อยครับอยู่บ่ แม่ใหญ่ เขาสิบอกว่า แม่ใหญ่ครับ ไปมาผู้เดียวบ่ ตัวเด็กเฉิดผู้ใด เออ เด็กเฉิด เท่น้อย อันนี้ก็ได้ กินเด้ บุญได้นั่นน่ะ ของบุญได้น่ะ ของแจก ของฟรี ของทาน กำลังกินมา กำลังกิน พอดี 11 โมงหั่นเนาะ อันนี้ก็ขี่รถอ้อมประเทศอยู่แถวนั้นก็บ่ได้ ขี่ขึ้นมาทางนี้ ขี่ลงทางนั้น ขี่รถได้เดี๋ยวนี้นะ เลาะหาน่ะ โน้ยยังเนี่ยเจ้าขี้ฝุ่น มาตีจะใครเจ้าสิลงคลองหลายเทื่อเลย ขี้ฝุ่นนั่น งุ่ม กุ้ม มื้อขึ้นไปนี่แหละ ปัดเส้นทางหน้าปากเขาซ้ายลงน่ะ หน้าปากลงมาเขาไปเฮ็ด เขาเฮ็ดใหม่ เออ เขาเก็บใหม่ มันขี้ฝุ่นติ สามสิบเพิ่นสิแล่นแล้วนะ มึงขึ้นไปได้จักเทื่อแล้วนี่นะ ไปไส อันนี้นะ ทางนี้ บ่ หนังหนานี่นะ คือไปเลเซอร์แล้ว ไป จักเทื่อแล้ว ไป เทื่อที่สี่ กูยังบ่ได้ไปอยู่ เทื่อที่สี่ เทื่อที่ห้าบ่ นักก็เขียนในใบนั่นเด้ อันสิไปอันนี้ว่านี่ ขึ้นไปแล้วมีพ่อเว้าว่าแล้ว เท่าใด 4,500 แต่ในนี้นะ ของกูมันสิบ่ 5,000 บ่จ้ะ สี่คือห้า โอ้ รอบที่สี่ เออ จากนี้เขาก็ได้สองรอบนั่น มันจะเป็นพี่น้องของคอร์สนี่ คน น้ำชีวิตจ้ะ นี่น้ำชีวิต เป็นตานัวอยู่แล้วเนาะ เป็นตาแซ่บอยู่ได้ ตับมะฮุ่งเพิ่นเอามา สิแจก มื้อน่ะไปอัน ปาด รวย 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 มื้อน่ะไปอัน ไปโมกให้แม่น้องลิงอัน ให้อีลิงจับให้ 799 842 628 ไปหยังหมู่ เอ้ย นี่จะว่างวดเลขลาวว่ารอบก่อนว่าเจ้าลง ถืก พากันนั่งเว้ากับแก้ว ถืก ถืก เฮ้ย อันประกวดอันหยังก็มิสนะครับ ลาวเขานะ มิสยูนิเวิร์ส รอบ 74 กะถืกนั่นนั่นแหละ รอบ 74 พากันซื้อแล้วก็บ่ได้ซื้อกลับพร้อม คันผู้สิถืกแหละ อันซื้อไปอันแบบเดาๆ ไปกะถืก คันมันสิถืกแหละ บัดเจ้านี่ฝันอีแม่อันเห็นงู ซื้อรอบนั้นเพราะบ่ถืก ผีมาออกมื้อวันพุธผีได้ 72 นะ บ่แม่นบ่ เราขี่รถไป สั่ง งูเห่าไว้งูจ้องใส่เรา ต้อนรับดาราสาวโดย แต่จูดงวดนั่นน่ะเพิ่นว่า ตำบักหุ่งของเพิ่นเอง 327 ไปหมู่ไผว่าได้ของแต่ตำบักหุ่งได้หยังมาฝากนี่ อ้าว เขาตำแซ่บก็เลย โอ้ย กินเบียร์ ไปหาน้ำชีก็เลยตำดีกว่า ว่าสั่งมีบัวตำให้บัดนี้ ลิซซี่คาราโอเกะเปิดอีกแล้ววันที่ 2 จ้ะ ไปมาหยังลูก ออกไปเลย ออกไป ออกไป อยากกินเลยเนาะ เห็ดบ่ น้ำใต้เข่า น้ำใต้ศอก น้ำใต้ศอก อ่ะ จิบสักพักจ้ะ นั่นนี่เราไปหาตำ อันหากบมาก็ได้กินนะ นั่นอยู่หรอ นี่ เป็นอยู่ตกอ่ะ เป็นดีหลังใจห้างอยู่ กินของสำรวย กินของสำรวย ฉันในถ่อมไม้นี่นะ ในถ่อมกระปูเนาะ ลูก งั้นเหี่ยวใส่ตัวถีบเด้อ ไปเหี่ยวใส่ลำโพงได้ ตายมับนะคะ เออ ไปเหี่ยวใส่ลำโพงไปเด้อ อันคือว่าแชทมาถามมา ใช่ เท่าไหร่ เพื่อนบอกเอ้ยว่ะ อยู่ มันจะมาขู่มันก็ไปแล้ว แค่นี้เป็น CCTV ตกจ้องตกเลยนะ นี่คือเท่มีได้สี่หัวมากินผู้เดียว วันนี้ฮะ วันนี้เท่าไหร่ ปีนแทนนักกระโดดแทน น้องเบิร์ดบานาพวกมาอยู่นี่ พวกหมู่ มา นักกระโดด กินแต่ว่าทำ ข้าวโจ๊กดี ข้าวเห็ดน้องบอกว่า น้องไว้ เสียงบ้านน้องไฮก่อนหรือว่าเสียงแบบว่านักกระโดดบอก เอาเดี๋ยวลงน้ำมันเด้อ เราโจ๊กเด็ดเนาะ เอา หยังลูก เอาไว้สิเพื่อนจะไปหาอยู่หน้าดิ้งดิ้งเดียว มื้ออื่นให้กลับมา น้องเลือกห้างนั่น 500 กว่าโลไปพูดสิได้ครับ จริงๆ ของไทยแท้นี่นะพี่น้อง ไม่ได้มาปากอะไรได้ปะ ไปหาขุดกบไปได้เลยสองตัวเท่านั้น ถึงแม้บุกิน ไปกันแล้ว สำรวจยัง อยากกินแต่ของ อยากกินแต่ของกิน เขามันจะได้กิน เขาหลดมือ แต่ยังใส่มันก็เลือกกินบ่ เลือกดูเลือกกิน มันใหญ่ มันจะชินบัด เคยกินแต่กาบบัด กินแต่กาบ มาให้ เขาจะได้กิน มาให้โชว์ จะไปเยี่ยวได้ อย่าเหี่ยวได้ เออ เตี้ย เตี้ยเนาะ ใครอยู่มันเตี้ย ถ้ามันเตี้ยโพดเนาะเนาะ มันกินแบบ กินไปได้ส่วนกับกับกิ๊บกิ๊บเลยเว้ย นี่แหละกิน บ่มีบ่กันนี่บ่ว่า อยากออกบ่มา ใครที่มัน เอาไปไหม ไวเนาะมันใหญ่ไวเลย หิวบ่หิวก็กิน มา ทัน เบิ่งทางออกจ้ะ ใครจะมันใหญ่ไว ย่านมา ย่านมา นี่นั่นเที่ยวมา มา ย่านมา แต่ยังว่ามึงเป็นลูก หมา รับจำใหม่นี้เว้ย แหละ หมาย่านหมาก็ยังงึดอยู่เลยแหละ ลูกไปพุ่นนั่นหมาเห่านี่ใกล้ๆนะ มากวดประตู บ่ได้นอนเลย นี่มันเนี่ยหยอกแม่อำมาลาจ้ะพี่ เอาย่างรัวโลด รัวโลด เดี๋ยวนี้มันจะเหนียวเด้อ เป็นยัง อันนี้ว่าตายตามหน้าแล้วเขาก็ปาดเขา โอ้ ตายอยู่ในสาย เห็นอยู่ เอาปากใต้เอง โอ้ยเนาะ น้ำท่วม เว้าก็เว้า ไกลต้นเขาเนาะ ไกลต้นอยู่ที่บ้านคนก็เขาหนีบ่ทัน นี่น้อยๆนะ 7 ขวบนะ หายนี่นั่นเลยอยู่ผู้เดียวในบ้านนะ ที่นะ ซุมมันทีมงานของอันอิหยังก็ ให้เราวินเรียบในซอยตั้ง 100 กว่าล้าน ตุ่มไป กำลังใจให้เด้อ รวย ท่วม ท่วมเบิดเมืองมาส่วนเนาะ เบิดจังหวัด บ่แม่นนี่เนาะ ตึกสองชั้นก็จะท่วมหลังคาเลยนะ เฮาว่า คือเบิ่งทางด่วนบ่ อันที่เห็นแต่หลักอันนั้นมันน่ะ ทางด่วน เฮ้ย คิดเบิ่งหลักเสาไฟฟ้าตัวมันต่ำ มันสูง เนาะ คนอยู่แถวสายไฟนะ โอ้ย เฮาว่าเขามีปล่อยน้ำเขื่อนมา อ๋อ มันภาคใต้ แต่ช่วงนี้มันก็ยังบ่ทันพ้นฝนอยู่เนาะ ปี 68 หนักกว่าปีก่อน บ่เคยท่วมเลยเนาะ เอาภาคใต้มันมีสอง เขามีสองฤดูเลย ฤดูฝน คือเวียดนามเลยเนาะ คือเวียดนามเขาก็มียามแล้งกับยามฝน เป็นจั่งใดเลี้ยงลูกเลี้ยงหยังเสี่ยว พอสิได้ไผได้เขยตอนใด มันผู้บ่าวมาไล่ตอดอยู่เด้อ ผู้บ่าวไล่ตอดอยู่เด้ แม่คือสิหวงเลยเนาะ หวงเลย เลี้ยงกับมือเนาะ เนี่ยแต่มันเชิงบ่ได้ลูกได้เต้านะ เขาเลี้ยงงัวบ่ได้ลูก ต้องแล้ว เต้าตัวก่อน 5 ปีได้ลูกตัวหนึ่ง สิได้อยู่ เพราะบ่ได้ปล่อยไปนำเขา มันต้องปล่อยเขาป่าเขาดงให้มันไปผจญภัย ปล่อยกับบ่เกี่ยว อยู่แต่ในอ้อมกอดแม่ คือว่าอะไรเนาะ มันก็บ่ได้แนวแม่เท่าไหร่ โอเค เดี๋ยวทำไม เห็นปะ อ่ะ ไป เดี๋ยวละสาวมาเยี่ยม มื้อนี้พี่น้องได้ของมาเยี่ยม ของงานเพื่อนแจกจากเพิ่นตำมาสู่กินนะครับ ตามคลิปหน้าก็แล้วกันเด้อจ้า